প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম, সবাইকে ঈদ মোবারক। আমরা আজকে এখন এই মুহূর্তে মধুবন মার্কেটের শপিং দোকানগুলো কীভাবে চলছে সেই বিষয়ের উপরে আমরা একটু ভিডিও তৈরি করছি। আশা করি আপনারা আমাদের সাথে থাকবেন। সিলেট মধুবন মার্কেট, মধুবন সুপার মার্কেটে আমরা আছি। আমরা কিছু সময়ের ভিতরে আপনাদেরকে চেষ্টা করছি। ভাইজান, কিতা অবস্থা? ও ভাই সাহেব, ব্যবসা বাণিজ্য কিলা? জি, আলহামদুলিল্লাহ, খুব ভালা লাগছে। খুব ভালা লাগছে নি ব্যবসা? লাগি গেছে রে ঈদর বাজার? হাছা কইরা না মিছা? জি, জি। শিওর তো? জি, আমরার ভালা কালেকশন। আচ্ছা, যাই হোক, মাশাআল্লাহ, খুশি অইলাম শুনিয়া। বহুত দিন পরে ভালা সুখটা আইছে। জি, আস্তে আস্তে আরো বেমার কমলে আরো ইমপ্রুভ অইবো ইনশাআল্লাহ। আরো না, এখন তো বুঝা যার আসলে বেমার মন নাই। কিন্তু বাইরের অবস্থা খুব ভয়াবহ। ঠিক আছে, জনগণের কাছে কিছু আতঙ্ক কমছে। কমছে, আতঙ্ক কিছু কমছে, আস্তে আস্তে মানুষ বাড়ে। ধন্যবাদ। যাই হোক, আপনাদের কউক্কা, কউক্কা। আপনারা কউক্কা, আমরা এটা তো দেশ বিদেশের সবাই দেখা, সিলেটের magazine YouTube channel. আমরা অনুরোধ, আমরা কাস্টমারের গেছে আমরা অনুরোধ করলাম যে আপনারা আউক্কা, আমরা পরিবেশ সুন্দর রাখছি বা সব সুযোগ সুবিধা আছে, বুঝছেন নি? আপনার দোকানের নাম? আলী শাড়িঘর। আলী শাড়িঘর, আপনারা, মধুবন। জি। আমরা এখান থেকে লাইভটি শুরু করলাম, আশা করি আপনারা দেখবেন এবং সাথে থাকবেন। আপনারা দেখেন যে প্রচুর দোকান রয়েছে। এটা হচ্ছে হেভি শপ। এখানকার ব্যবসা বাচ্চাদের কাপড় এবং বাচ্চাদের, কিতা বলবো ভাই? জি, জি, জি। ভালা আছইন নি? জি, জি, কিনি লিছেন নি? ভাই, ভালা আছইন নি? আপনার ব্যবসা কিলা চলের? আলহামদুলিল্লাহ বলতে আশা থাকি বেশি না কম? আছে মোটামুটি। নতুন নতুন কালেকশন আছে তো? যাই হোক, আমরা মধুবন বেবি শপ আপনাদেরকে দেখালাম। আপনারা অবশ্যই আসবেন, এখান থেকে ভালো ভালো মাল কিনতে পারবেন আশা করছি। আমরা মধুবন শুভেচ্ছা শাড়িঘর। এটা কি অনন্যা? অনন্যা, সুইট নাম। অনন্যা, জি। খুবই সুন্দর নাম। হ্যাঁ ভাই। ভাইজান, কিতা অবস্থা ব্যবসার? ভাই সাহেব, ব্যবসার অবস্থা তো কিতা কইতাম, কউক্কা চাইন। মোটামুটি ভালা না মোটামুটি বাদ? তো বাদ বলা যায় না, মোটামুটি ভালা। মোটামুটি ভালা আছে। কোন দিন থাকি মোটামুটি অর? ও তো সপ্তাহখানিক থাকি। সপ্তাহখানিক থাকি। যাই হোক, মোটামুটি সপ্তাহখানিক থাকি ভালা অর। আমরা মধুবন শুভেচ্ছা শাড়িঘর। কিতা খবর ভাই সাহেব? জি, একবার ডাইরেক্ট লাইভ চলে। কোন চ্যানেল? সিলেটের ম্যাগাজিন। এই তো। আছে, ভালা আছে। ভালা আছেন? কাস্টমার সন্ধ্যার সময় কমি যায় না কিনা? সন্ধ্যার সময় কমি যায়। আমরা তো 7টা পর্যন্ত টাইম দেওয়া বাদে, হ্যাঁ। 7টা পর্যন্ত কাস্টমার থাকে। এরপরে কমি যায় নি? এরপরে কাস্টমার থাকে। থাকে না। অন্য বাইরে তো খুব প্রচুর মানুষ থাকে। বাইরে মানুষ। প্রচুর, আটাও যায় না ওলা অবস্থা। যাই হোক, আমরা আছি মধুবন মার্কেট। একদম ছোট্ট করে একটি ভিডিও করে গেছে। কিতা খবর ভাই সাহেব বল? ব্যবসা বাণিজ্য কিলা চলের? অবস্থা কিতা চলে না কিছু? কিছু অইছে না? সব আর উঠে দেখো, চাইরজন লাগাইয়া। আপনারা সামাজিক দূরত্ব মেনটেন করিয়া যে বইছইন, এর লাগি তুললাম। ভাই সাহেব উঠি গেছইন আগেউ। না, আপনি তো আগে উঠি গেছইন। তারা উঠবে। ব্যবসা আছে নি মোটামুটি? তার শাড়িঘর। তার শাড়িঘর দেখো, করোনা খাইয়া গেছে, তো বলি। মানুষ নাই, এখন কাস্টমার। ভাই সাহেব, বেচতে বেচতে শার্টর বগল বাড়িয়ে যার, কেউ দেখবে না। ওলা কাস্টমার আসলে নি আজকে। ব্যবসার অবস্থা কিতা? মোটামুটি অইছে না? মোটেও নাই। অত সুন্দর সুন্দর সব কাপড় চোপড় মানষে কিনা নাই। তাহিয়া শাড়িঘর। ভাইজান, ব্যবসার অবস্থা কিতা? খুব ভালা। এরা নগর খুব বাদ। তাহলে দুই একটা বেশি ট্রেনে লাগে, কইরা খুব ভালা লাগে, বুঝা যায়। ভাই, ভালা আছইন তো? এগু খুব ভালা নি? তে যাও, মোটামুটি দুঃখে কইছো না সুখে কইছো, ইখান বুঝতে পারলাম না। কিতা খবর আপনার? আপনার কিতা খবর? মানে ব্যবসা ভালা নায় নি? মোটামুটি নায় নি? আমি তো বিশ্বনাথ থাকি আইলাম, বিশ্বনাথ তো খুবই খারাপ অবস্থা, মানুষর লাগি আটা না মার্কেটে। ওলা অবস্থা, আমরা চ্যানেল আমায় দেখবা, ভিডিও দেখবা। ও আলহারা মার্কেটও আমি আসলাম। অবস্থা খারাপ অইয়া। কইয়া লাভ নাই, ইটা কইয়া কিতা করতা? কইয়া লাভ নাই, যখন কইবা কাম নাই। আমরা, মধুবন মার্কেট আছি। ও নি, ও ভাই সাহেব নি। ই ভাই সাহেবরে খবর লইলে বা তাইন কইবা খুব ভালা অর ব্যবসা। তাইন কইবা তো খুব ভালা অর ব্যবসা। ব্যবসা ভালা না বাদর? আপনি আমারে কইলা, আমিও কইতাম। কইলাম। ব্যবসা রে ভাই না, আমারও ভালা না, মনে করো কাজে অন্যান্য বছর থাকি খারাপ। অন্যান্য বছর থাকি খারাপ মানে? অন্যান্য বছর থাকি খারাপ। কিছু আছে। লাইভও আছেন আপনার জায়গায়? কিছু আছে। অন্যান্য বছর থাকি কিছু আছে। কিছু আছে। মোটামুটি আছে, তবে ভাই অন্য বছর লাখান না। অন্য বছর মতো না। যাই হোক, ব্যবসা আসলে কিছুটা ও দুই তিনটাই মনে হয় কিছু উঠছে। আহমদ হোসেন, ওটা নি আপনার? ভাই, ভালা আছইন নি? কিতা অবস্থা ব্যবসার? মোটামুটি রে ভাই, বেশ ভালা না। বেশি ভালা না জানিস? মোটামুটি বলতে কিছু বিক্রি। কয়দিন থাকি চলে? 6-7 দিন না। 6-7 দিন কিছু চলে। আচ্ছা, যাই হোক, কিছু অইলো মনে করো হাতারও মুয়াজিরান অইলো, হাতারও মুয়াজিরান। প্রিয় দর্শক, আপনারা দেখছেন সিলেট magazine YouTube channel থেকে আমরা আপনাদেরকে দেখাচ্ছি ঐতিহ্যবাহী মধুবন সুপার মার্কেট। মধুবন সুপার মার্কেটের অবস্থা এবং পরিস্থিতি। অগু নি আপনার লাকি ফ্যাশন নি? লাকি ফ্যাশন ভাই, lucky fashion house. এটা জেন্টসর কাপড় না নি? জেন্টস আইটেম সবটা। নতুন আইটেম আছে নি? সব আমার আনকমন আইটেম, আমরা দেখেন না, ওদিকে বাচ্চা। বাচ্চাইন্তরও না নি? মোটামুটি কিতা অবস্থা আপনার? মোটামুটি ভাই, মানে অন্য বছর লাখান না, তারপরেও মানে বর্তমানে আল্লাহ আজ কোনো রকম চালাইয়া নে। কোনো রকম চলা যার। ঈদ উপলক্ষে কিছু হইছে? ঈদ উপলক্ষে আলহামদুলিল্লাহ পুরা দিন। আচ্ছা, যাই হোক, ধন্যবাদ। আপনারা দেখরা আসলে মধুবন অনেক পুরানা মার্কেট। মধুবনের অবস্থা আসলে, ভাইজান ভালা আছইন নি? কিতা কও, ব্যবসার অবস্থা কি? মোটামুটি আর কি। মোটামুটি। সিলেটের ম্যাগাজিন। মোটামুটি ব্যবসা অর মধুবন মার্কেট। দেখো আমরা আছি মধুবনের লাস্ট ও সাইডে একটু দেখাই। মাত্তায়? ও, কিতা মাত্তায়? Thank you, thank you. ব্যবসা চলের নি? আচ্ছা, ঈদ মুবারক। ভাইজান, কিতা খবর? ব্যবসা কিলা চলের আপনার? মোটামুটি। মোটামুটি ব্যবসা চলের। মানে কিছু বাড়ছে নি? ও, কিছু স্লাইট। স্লাইট বাড়ছে, বেশি নাই। যাই হোক, কিছু বাড়ছে। মোটামুটি চলের নি? আচ্ছা, যাই হোক, মোটামুটি যখন শুরু হইছে, আস্তে আস্তে ইনশাল্লাহ অইবো। প্রচুর মানুষ বার অইছইন এখন, বারা দেখা যার প্রচুর মানুষ আছে। আস্তে আস্তে একদিন অইলো, ঈদ পরেও অইবো। আমরা বাইরে দেখা হই। ওখানে ব্যবসা করে না, তো তার একদিন হইছে, কালকে তো বন্ধ মার্কেট। কালকে বন্ধ থাকবো না খোলা থাকবো? ঈদর লাগি খোলা থাকবো। ঈদর লাগি কালকে খোলা থাকবো। ও, কাস্টমার আইছইন। কাস্টমার। দেখাইছি। ভাই, ভালা আছইন নি? কিতা খবর? ব্যবসা কিছু বাড়ছে নি? মোটামুটি কিছু বাড়ছে। টাইমও দেওয়া কিছুটা আরাম অইছে, জানি। যাই হোক, কিছুটা অইলেও এখন আপাতত মনটা বুঝতে পারা যাইবো। আজকে মোটামুটি এই কয়দিন থাকি আজকে বাড়ছে নি একটু? কালকে তো খোলা আছে না নি মধুবন? কালকেও কাস্টমার থাকবো আশা করি। ধন্যবাদ। কিতা খবর চাচা? আছইন নি ভালা? ব্যবসা অইছে নি? আচ্ছা, আচ্ছা, মোটামুটি অইছে, ওটাও সবচেয়ে বড়। ও ভাই, কিতা খবর? এই তো, ব্যবসা কিলা চলের? দৌড়ের না নি, কোনো সুরত? ঈদ মুবারক দিলাম আর কিতা আর। সবরে ঈদ মুবারক মধুবনের পক্ষ থাকি না কিতা? ধন্যবাদ। আপনারা যারা আছইন, আপনারা দেখলা আমরা ঐতিহ্যবাহী মধুবন সুপার মার্কেট আমরা আপনারারে দেখাইলাম। আশা করি আপনারা বুঝতা পাররা যে মার্কেটর অবস্থা এবং পরিস্থিতি আসলে কিতা। আমরা ভালা আছইন নি? হ্যাঁ তো ভাই, কিতা খবর? আচ্ছা, আছি ভালা। আপনার ব্যবসা কিতা? খুব ভালা। শিওর নি? শিওর, শিওর ভালা, আসলে ভালা। মাশাআল্লাহ, মাশাআল্লাহ, শুনিয়া বড় শান্তি পাইলাম। একটু আমার দোকানো গিয়া তুলে যান। পৌঁছে দেন। ও তো, সামনে দোকান। চাচা, কউক্কা, কউক্কা। ভালা, আমি একটা জিনিস আপনারে কই, এখন যে বর্তমানে যে অবস্থা, আমরা তো ওই দিন টাইম চাইছিলাম, লাগে টাইম বাড়লো। টাইম বাড়ছে, ঠিক আছে, কিন্তু আমরা চাইরাম এই যে এখন যে টাইমটা হইছে, ও টাইমটা যদি রেগুলার হই যায়, তা আমরা যে এই যে 3-4টা মাস যে ক্ষতিটা হইছে, ও ক্ষতিটা পুষি যাইব। ইনশাআল্লাহ, ইনশাআল্লাহ, যেহেতু আর এই যে বাজারের যে অবস্থা, মানুষের ভিতরে আতঙ্ক বেশি আমাই যায়। মার্কেট যদি বন্ধ থাকে, ব্যবসা প্রতিষ্ঠান বন্ধ থাকলে মানুষের ভিতরে আতঙ্ক থাকে, মার্কেট উর্কেট খোলা থাকলে, মানে সব দিকে ব্যবসা প্রতিষ্ঠান খোলা থাকলে মানুষের ভিতরে আতঙ্ক কম থাকে। সতর্কতা থাকবো মানুষ। সতর্ক কম থাকবো। ঠিক আছে, ইনশাআল্লাহ, আশা করি এই যেটা টাইম হইছে, আপনারা এটা আমরা একটু ইয়া করবা। আর আমরা উপায় দিয়ে একটু খেয়াল করবা। ইনশাআল্লাহ, টাইম আসলে যেটা হইছে, এটা আমরা মনে হয় এটা বল থাকবো, বল থাকবো। দর্শনী তো পুরানা দোকান। পাঞ্জাবি কেমন চলে? আল্লাহর রহমতে পাঞ্জাবি খুব ভালা চলে। নতুন আইটেম আছে নি? জি, নতুন বহুত আইটেম আছে। কোন দেশি? তা বাংলাদেশি নি? এটা ইন্ডিয়ান আছে, তারপরে আপনার পাকিস্তানি আছে, বুঝছেন নি? তারপর ব্রাশ কটন, তারপরে আপনার পাকিস্তানি বাইলা, অনেক বিভিন্ন ডিজাইন। বিভিন্ন ডিজাইনের আছে। এতে আমরা কইতাম দর্শনীত আইবার লাগি মধুবন। মানে সস্তা দামে, কম দামে, লগে একটা লগে একটা ফ্রি দিয়াও দিলাইতে পারে। পাঞ্জাবি সবটা আছে। সবটা আছে। যাই হোক, আউকা আপনারা দর্শনীত মধুবন। রেগুলার করলে আর কি জিনিসটা ভালো হইবে, আমরা ব্যবসায়ী আপনার লগে। ইনশাআল্লাহ, আমরাও আপনার লগে একমত, রেগুলার হইতো। ইনশাআল্লাহ, ইনশাআল্লাহ। ধন্যবাদ। আপনারা দেখউকা মধুবন মার্কেট, টুকটাক চলের ব্যবসা। ভাই, ভালা আছো নি? ব্যবসা চলের নি? সেঞ্চুরি? সেঞ্চুরি? মোটামুটি আছইন না নি? আচ্ছা, ইনশাআল্লাহ। নতুন মাল আইছে নি? নতুন মাল আইছে? ফোন দিয়া দিয়া আনা লাগে না নি? আচ্ছা। ও তো আছি ইনশাআল্লাহ। হ্যালো। ও তো আইরা মধুবনের সামনে। যাই হোক, আপনারা দেখছেন আমরা ছোট্ট একটি ভিডিও মধুবন মার্কেট থেকে আপনাদের জন্য উপস্থাপন করছি। আশা করি আপনারা যারা আছেন অবশ্যই দেখলেন। কিতা রে ভাই সাহেব, ব্যবসা কিলা চলের? মোটামুটি হইছে নি? এত বুঝা যায় হাতারও মুয়াজিরান হইছে। ঠিক আছে, এটা জেন্টস আইটেম না নি সব? Shirt pant. ধন্যবাদ। উন্না হাউস। জি, ফাইজা উন্না হাউস। ফাইজা উন্না হাউস। ও, ফাইজা তো ছোট করে লেখলাম। ও, কিতা খবর, ভালা নি? চলের নি? কেমন চলের বা? বাম্পার নি? মানে মোটামুটি বাম্পার। আচ্ছা, যাই হোক, মোটামুটি বাম্পার ব্যবসা চলের মধুবন মার্কেট। আমরা দেখাইলাম উন্না হাউস, উন্না হাউস থাকি এই ভিডিওটা দিলাম। আশা করি মোটামুটি ব্যবসা আছে, একবারে খারাপ না, মোটামুটি। আউকা আমরা সবে মিলিয়া ব্যবসা করি এবং দুতলা, তলা তো কাপড় দোকান আছে। সিলেট magazine YouTube channel থাকি আমরা সবসময় চেষ্টা করি আপনারারে এই দোকানগুলো দেখানোর লাগি। ও ধারাবাহিকতা আজকেও কিন্তু আমরা এই দোকানগুলো আপনারারে দেখাইলাম। ইনশাআল্লাহ আপনাদের শরীর যারা আছেন, আপনারা সব ভালো আছেন, সুস্থ আছেন, নিরাপদে আছেন এবং আপনার আমার সবারই জন্য সুন্দর হয়, ও প্রত্যাশা আশা রাখছি। আর ভালো থাকবা, সুস্থ থাকবা। একটা হইলো কি ফাতেমা শাড়িঘর, অনেক পুরানা একটা শাড়িঘর। আশা করলাম ফাতেমা শাড়িঘর থাকি আপনারাও অবশ্যই কিনতে পারবা। ভাই, ব্যবসা কিতা খবর আপনার ফাতেমা শাড়িঘরের? ভালো না ভাই। আপনারা তো গল্লির মুখো পয়লা দোকান, তো ভালো হইতো না কেন? কিছু হইছে নাকি? সামান্য হইছে, ইলা হইছে না। ইলা আমার আশাও নাই। কালকে আছে ওদের। পুরা মাল গেছে। যাই হোক, ব্যবসা বাণিজ্য আসলে মোটামুটি, এটা তো আসলে ব্যবসা পাওয়া যায় না। ইনশাআল্লাহ। এক ভাগ হইছে না। যাই হোক, আশার 10 ভাগের এক ভাগ হইছে না, অবস্থায় তারা আসেন। অবস্থায় আসলে ইনশাআল্লাহ ভালো থাকবা, সুস্থ থাকবা। এবং আমরা পরবর্তীতে অন্য কোনো ভিডিও দেবো। আমরা হাজি বাজারের লাইভ দেওয়া। ভালো আছেন নি? ব্যবসা কিলা চলের আপনারা? আগ্রা রেডি। মানে মোটামুটি বলতে, গত ঈদ থাকি ভালা নি? কত নাই। মোটামুটি মানে, মোটামুটি বেশি আশা করা গেছে না, টুকটাক। যাই হোক, টুকটাক হইলো। নতুন মাল আইছে নি? এইটা ইন্ডিয়ান মাল না? এগুলা নতুন নি সব? ইন্ডিয়ান নি? আর রেট কিলা? 6000, 8000, 5000 এগুলা আছে। যাই হোক, ধন্যবাদ। আপনারা দেখলা যে মোটামুটি কাস্টমার আছেন, মোটামুটি কিছু ব্যবসা চলে। আমরা সিলেট magazine YouTube channel থেকে আমরা সবসময় চেষ্টা করি আপনারারে দেখানোর লাগি প্রার্থনা। শাড়িঘর সহ সব যা আছে আমরা এক নজরে মধুবনের অবস্থা কিছু তুলে দিলাম। ইনশাআল্লাহ দেশে বিদেশে যারা আছেন সবে বুঝতে পারলাম যে আমরা বর্তমান মার্কেটের অবস্থা এবং পরিস্থিতি কী। ধন্যবাদ, ভালো থাকবা, নিরাপদে থাকবা।